My dear brothers and sisters, greetings to you all in the matchless name of our Lord and Savior Jesus Christ. 2022 has been a year of great restoration. I thank God for all the wonderful testimonies we have witnessed this year. Dear brothers and sisters, I thank God for everyone who came forward to share your testimonies. When we share our testimony, we are not glorifying the struggle, we are glorifying God in it. When you share your testimony, you showcase how God has made you more than a conqueror. You give Him more honor and praise by sharing what God has done in your life. In John 9, the Bible tells a story of Jesus healing a blind man on the Sabbath. When the Pharisees questioned the blind man because no one was to perform works on the Sabbath, he simply responded, "One thing I know, once I was blind, but now I see." The Pharisees tried to discredit the miracle Jesus performed. However, no one could deny what was so obvious. My brother, my sister, no one can argue about your experience with God. Your own testimony is enough for you to see, believe, and worship God, and also to help others to focus on Jesus in the midst of their challenges. The term testimony derives from the Hebrew word which means do it again. Your testimony shows people that God is in the business of doing it again and again, not just for you but for anyone else. We truly see how the power of our testimonies has the ability to bring miracles in the lives of others. Sharing our testimony not only exposes God's heart on this matter, but it also shows how He feels about us. Indeed, God's love is further demonstrated by our testimony. It is important to share your testimony because it is your weapon. Revelation chapter 12 verse 11 says that we won the victory over the devil because of the blood of the Lamb and the word of our testimony. David said, when preparing to fight with Goliath, he told to King Saul, "The Lord who rescued me from the claws of the lion and the bear will rescue me from this Philistine." Just by declaring his past victories, he won his battle over Goliath in the spirit realm, and later it is manifested in the natural realm. నా భర్త పరలోక రాజ్యానికి ఎలా సిద్ధపరచాలి అనుకునేదాన్ని దేవుని కృపను బట్టి వ్యాధిలో తాను పరిశుద్ధపరచుకోవడానికి LSM కుటుంబం అంతా ఆయన కొరకు చేసిన ప్రార్థనల మూలంగా ఆయన ఈ రోజు పరలోకంలో ఉన్నారు. ఆయన కానొక రోజు నేను ఆయన కలుసుకుంటాననే నిరీక్షణతో నేను ఉన్నాను. నా కుమార్తె జీవితంలో కూడా ప్రార్థనా జీవితంలో చక్కని ఉన్నతంగా బలపడడానికి దేవుడు సహాయం చేశారు. ఆమె మ్యారేజ్ విషయంలోని సమస్త కార్యాల్లో ఆయన కృప చూపించారు. నా పేరు ప్రేమ కుమారి, వైజాగ్ నుంచి. నా పేరు లలిత. ఫిబ్రవరిలో నేను ఒక స్థలాన్ని పర్చేస్ చేశాను. దానికి కొంత అడ్వాన్స్ ఇచ్చి ఉన్నాను. అడ్వాన్స్ ఇచ్చిన రోజు నుంచి వాళ్ళ రిజిస్ట్రేషన్ గురించి 10 days అని 1 month అని ఇలా టైం గడుపుతూ వచ్చారు. సో నాకు ఆ సిచ్యువేషన్ అంతా చూసాక నేను అక్కతో పంచుకున్నాను. అక్క చెప్పారు, లేదు రిజిస్ట్రేషన్ ఏమీ వద్దు, మనీ రిటర్న్ తీసుకోమని చెప్పారు. నేను ఆలోచించి అదే విధంగా మనీ రిటర్న్ గురించి అడిగాను. దానికి కూడా వాళ్ళు టైం గడుపుతూ వచ్చారు, కానీ మనీ రిటర్న్ ఇవ్వడానికి ఇష్టపడలేదు. సో నేను అక్కతో చెప్పాను, అక్క నాకు చాలా టెన్షన్ గా ఉంది, వాళ్ళు మనీ గురించి కూడా ఏమీ చెప్పట్లేదు అని. సో అక్క ఒక్కటే చెప్పారు, నేను ప్రేయర్ చేస్తున్నాను, దేవుడు కార్యం చేస్తాడు, మనీ రిటర్న్ అవుతుంది అని నన్ను చాలా కంఫర్ట్ చేశారు. ఈ విషయాలే కాదండి, నా హెల్త్ ఇష్యూస్ వచ్చినప్పుడు కూడా అక్క నన్ను ఎంతగానో కంఫర్ట్ చేశారు. వాక్యంతో అయితేనేమి, ప్రేయర్స్ తో నన్ను చాలా బలపరిచారు. ఆ LSM ద్వారా నేను చాలా మేలును పొందుకున్నాను. అక్టోబర్ ఎండింగ్ లో నాకు ఆ అమౌంట్ అంతా రికవరీ చేశారు. విత్ ఇన్ 2 days లో మొత్తం అమౌంట్ ని రికవరీ చేశారు. థ్యాంక్స్ లాట్. థ్యాంక్స్ అక్క. నా పేరు సుగుణ. నేను ఎంతో ఆశీర్వదించబడ్డాను. ఆ కుటుంబ విషయంలో కూడా ఎంతగానో ఆశీర్వదించబడుతూ వస్తున్నాను. జాయిస్ గారు కూడా మమ్మల్ని ఎంతగానో గైడ్ చేస్తూ ఉంటారు. LSM ద్వారా ఆత్మీయంగా ఎంతగానో దీవించబడ్డాము. థ్యాంక్ యూ LSM. థ్యాంక్స్ జాయిస్ గారు. నా పేరు లక్ష్మి. నేను శశి వాళ్ళ పిన్నిని. దేవుడు అద్భుతంగా చాలా బ్లెస్సింగ్స్ ఇచ్చాడండి. కుటుంబంలో ఆరోగ్య విషయాల్లో గానీ, మా అమ్మాయి మెడికల్ సీట్ విషయం గానీ, మా సొంత ఇంటి విషయం గానీ అన్నిట్లో దేవుడు అద్భుతంగా మాకు సహాయం చేశాడు. సొంత ఇంటి కోసం అడిగితే మాకు ఇంకా రెంట్ వచ్చే ఇంటిని కూడా దేవుడు మాకు అద్భుతంగా ఇచ్చాడండి. మరి అలానే ఈ మార్నింగ్ ప్రేయర్స్ కూడా ఎప్పుడు ఇంకా ఆగిపోకుండా నేను దేవుడికి చాలా థ్యాంక్స్ చెప్పుకుంటున్నానండి. నా వివాహ విషయంలో దేవుడు గొప్ప కార్యం చేశాడు. మా డాడీ
ఎన్నో అన్యుల సంబంధాలు తీసుకొస్తున్నప్పుడు మరి దేవుని చిత్తం కోసం, దేవుని బిడ్డ కోసం నేను ఎదురు చూశాను. మరి ఆ సమయంలో దేవుడు గొప్పగా ఘనంగా వివాహం జరిగించాడు. మరి ఎప్పుడైతే అన్యుల సంబంధాలు వస్తున్నాగో అప్పుడు నేను చాలా కృంగిన స్థితిలో ఉండేదాన్ని. ఆ కృంగిన స్థితిలో ఉన్నప్పుడు జాయ్స్ అక్క నన్ను చాలా బలపరిచింది. జాయ్స్ అక్క నా కోసం ఫాస్టింగ్ ప్రేయర్స్ చేసింది. ఇంకా ఎలా ప్రేయర్ చేసుకోవాలో నేర్పించింది, ఎలా వాక్యాన్ని కన్ఫెస్ చేస్తూ దేవుణ్ణి అడగాలో నేర్పించింది. థ్యాంక్ యూ జాయ్స్ అక్క, థ్యాంక్ యూ ఫర్ యువర్ ప్రేయర్స్. అండ్ ఇంకా వివాహం తర్వాత నేను యుఎస్ వెళ్ళడానికి మరి వీసా కోసం ఎదురు చూస్తుండగా 800 days వెయిటింగ్ పీరియడ్ అన్నారు. కానీ నేను దేవుని వైపే చూస్తూ మరి జాయ్స్ అక్క ఎలా అయితే ప్రార్థన చేయడం నేర్పించిందో అలా ప్రార్థన చేస్తూ వాక్యాన్ని కన్ఫెస్ చేస్తూ దేవుని వైపు చూసినప్పుడు మిరాకలస్ గా స్లాట్ ఓపెన్ అయింది, వీసా అప్రూవ్ అయింది. అందుకే దేవునికి చాలా చాలా వందనాలు చెల్లించుకున్నాను. దేవుడు దుఃఖం నుంచి నన్ను రెట్టింపు సంతోషంలోకి తీసుకొచ్చాడు. Praise the Lord, everyone. This is Susan Binaka from Hyderabad. I was introduced to LSM by my sister, who is in US, in the month of August. During that time, I was very depressed because there were many changes happened in my life. I lost my mother very recently, and I had to shift to my flat. Where my sister's flat also is there, and there we had a dispute regarding the parking, and during that time I wrote to Sister Joyce regarding this dispute, and I thought that this will increase, and the families, both our families are going to have a big fight, and my children and their children, husbands, they are going to fight, and we are not going to have any peace, and we are not going to have any happiness. And I was so depressed. Why I have shifted to this place? Then it was not my sister. My sister was very caring, but her family was forcing her. I thought this will end up in a big turbulence, but I don't understand how things changed after I wrote to Sister Joyce. Everything was. నా పేరు వాసంతి, నేను విజయవాడ నుంచి మాట్లాడుతున్నాను. భయంకరమైన పరిస్థితిలో ఉన్న సమయంలో నాకు జాయ్స్ సిస్టర్ గారు పరిచయం అయ్యారు. సిస్టర్ ఎంతగానో నన్ను బలపరిచారు. ఆ సమస్య నుంచి నేను విడుదల పొందుకున్నాను. ప్రార్థనలో బలపడుతున్నాను, వాక్యంలో కూడా ఎంతో నేర్చుకుంటున్నాను. దేవుడు ఎంతో సహాయం చేస్తున్నాడు. ఆత్మీయంగా నెమ్మది పొందుకొని ఇప్పుడు ఏ సమస్య వచ్చినా నేను ధైర్యంగా ఎదుర్కోగలనన్న విశ్వాసం ఉంది. థ్యాంక్ యూ LSM, థ్యాంక్ యూ జాయ్స్ సిస్టర్. LSM ద్వారా దేవుడు నన్ను ఎంతగానో బలపరిచారు. నాకు ఇచ్చిన పరిచర్య ఎదురైన ఆటంకాలను బట్టి ఇంకా నేను చేయలేననుకున్న సమయంలో దేవుడు అద్భుతంగా జాయ్సీ సిస్టర్ ద్వారా నాతో మాట్లాడి నన్ను బలపరిచి ధైర్యపరిచి నా కొరకు ప్రార్థన చేయడానికి దేవుడు మరి సిస్టర్ని నాకు ఇచ్చారని నేను ఎంతగానో దేవుణ్ణి స్తుతిస్తూ ఉన్నాను. సాతాను పన్నిన పన్నాగాలన్నిటిని కూడా వ్యర్థపరచడానికి దేవుడు జాయ్సీ సిస్టర్ని ప్రార్థన చేసేటువంటి విధానంగా దేవుడు నాకు ఇచ్చారు. నా పేరు జయ, నేను విశాఖపట్నం నుంచి మాట్లాడుతున్నానండి. ఒక 6 సంవత్సరాలు బట్టి సమస్యతో మా కుటుంబం అంతా బాధపడుతున్నామండి. LSM లో జాయిన్ అయిన 4 వారాలకే దేవుడు గొప్ప విడుదల ఇచ్చాడండి. జాయిన్ అయిన దగ్గర నుంచి ఇప్పటి వరకు దేవుడు ఎన్నో అద్భుత కార్యాలు మా జీవితంలో చేస్తున్నాడు. దేవుడికి వందనాలండి. ప్రార్థిస్తున్న దైవజనులకు వందనాలు. నేను శరీరానుసారంగా ఉన్న నన్ను అక్క చెప్పే వాక్యం ద్వారా, అక్క చెప్పే ప్రార్థన ద్వారా ఆత్మానుసారంగా నేను బలపడి స్థిరపడ్డాను. శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమిస్తున్నానన్న మహా గొప్ప తండ్రి ఎన్నో బాధలు, ఎన్నో శోధనలు నన్ను విడిపించి ఆత్మీయ తల్లి ద్వారానే నేను బలపడ్డాను, నేను స్థిరపడ్డాను. దివ్య ఫ్రమ్ గిద్దలు ఫ్రమ్ ఇండియా. నా పేరు కిరణ్, మాది గుంటూరు. 3.5 years నుంచి ప్రమోషన్ పెండింగ్ లో ఉంది. ఈ ఇయర్ కూడా ఇవ్వటానికి అంత సముఖతగా లేరు. జాయ్స్ అక్క నా గురించి ప్రేయర్ చేసి ఖచ్చితంగా కెరీర్ లో ప్రోగ్రెస్ అవుతాను అని చెప్పేసి ఓట్ రిలీజ్ చేశారు. దేవుడు వారి మనసు మార్చి ఎవరైతే నాకు ప్రమోషన్ ఇవ్వనన్నారో వాళ్ళే నా దగ్గరికి మళ్ళీ రిటర్న్ వచ్చి జాబ్ లో ప్రమోషన్ ఇచ్చి 50% హైక్స్ ఇన్ సాలరీ ఇచ్చారు. ఇన్ ద మీన్ టైమ్ నాకు బయట కూడా ఇంకొక ఆఫర్ 100% హైక్ తో రావడం జరిగింది. ఆల్ గ్లోరీ టు గాడ్. థ్యాంక్స్ జాయ్స్ అక్క. నేను కీర్తిని, హైదరాబాద్ నుంచి. లైఫ్ స్ప్రింగ్ మినిస్ట్రీస్ రియల్లీ బ్రాట్ లైఫ్ ఇన్ టు మై మ్యారేజ్. ఫర్ 10 months myself and my husband were separated due to some differences, and it was almost on the verge of destruction. On October 13th, 2020, I happened to join Life Spring Ministries, which really brought life into my marriage, into my life. Miraculous ga November 13th we were reunited. For 10 months it was like stubborn situation ga unna situation marindi. So I praise God, I thank God.
May Life Spring Ministries be a blessing for many. God bless you, Joyce akka. నా పేరు జోసెఫ్ కండి. నేను అనకాపల్లి నుంచి మాట్లాడుతున్నాను. మేము LSM మినిస్ట్రీస్ లో జాయిన్ అయిన దగ్గర నుంచి మా కుటుంబ పక్షంగా నా పక్షంగా అనేకమైనటువంటి మేలు పొందుకోగలిగాము. వాక్యాన్ని ఏ విధంగా అనుసరించాలి, వాక్యంలో ఏ విధంగా స్థిరపడాలి, వాక్యంలో నేను ఏ విధంగా జీవించాలి అనే విషయం నేను నేర్చుకున్నాను. 21 days ఫాస్టింగ్ ప్రేయర్స్ లో నేను మరి నాకు వ్యక్తిగతంగాను కుటుంబ అనేక విషయాల్లో బ్రేక్ త్రూస్ చూడగలిగాము. LSM మినిస్ట్రీస్ కి మరొకసారి నేను వందనాలు తెలుపుకుంటున్నాను. నా పేరు సౌజన్య, ఖమ్మం కొనిజల నుండి జాయిన్ అవుతున్నాను. ప్రార్థన బలిపీఠం కుటుంబాలలో ఉండాలి, పట్టుదల కలిగిన ప్రార్థన చేయాలి అని నేర్చుకున్నాను, నేను చేస్తున్నాను. అలానే LSM ఫ్యామిలీలో విన్న సాక్ష్యాలు నన్ను ఎంతగానో బలపరిచాయి. నిజంగా ఆత్మీయంగా నేను ఎంతగానో బలపడ్డాను. మా ఫాదర్ లాస్ అవటం, మా మదర్ సిక్ అవటం 2 ఎట్ టైం జరగడం వల్ల ఫ్యామిలీలో నేనే పెద్ద, నాకు ఒక చెల్లి ఉన్నారు. నిజంగా చాలా డిప్రెస్డ్ గా ఉండేది నా కండిషన్. కానీ LSM ఫ్యామిలీలో జాయిన్ అయ్యాక నిజంగా నాకు తెలియకుండానే డిప్రెషన్ పోయింది, నెమ్మది కలిగి ఉన్నాము. జాసక్ కూడా థ్యాంక్ యూ. నా పేరు శ్రీదేవి, నేను US కాలిఫోర్నియా నుంచి మాట్లాడుతున్నాను. ఈ ఇయర్ దేవుడు నాకు పెట్టిన భారం బట్టి ఆయన రాజ్యం కొరకే ఉపయోగపడాలని చెప్పి నేను 40 days ఉండి ప్రార్థన చేసినప్పుడు 40th డేన మా సిస్టర్ నా ద్వారా LSM కి నేను ఇంట్రడ్యూస్ అయ్యానండి. సో LSM లో జాయిన్ అయ్యి నేను 4 weeks అయింది. ఈ 4 weeks లో నా లైఫ్ లో నేను చాలా మిరాకిల్స్ చూశాను. థ్యాంక్ యూ జాయ్స్ సిస్టర్ ఫర్ ఆల్ హర్ సపోర్ట్ అండ్ ప్రేయర్స్. నేను నా ప్రార్థనా జీవితాన్ని కట్టడం నేర్చుకున్నాను. అది ఎలా అంటే డిసిప్లైన్ గా త్రూ ద వర్డ్ ఆఫ్ ద గాడ్ ఒక సమయాన్ని కేటాయించి ప్రార్థనలో నిలకడ కలిగి వాక్యం ద్వారా ఏ ప్రాబ్లం కి ఏ వర్డ్ తో ప్రార్థన చేయాలో, ఎట్లా ప్రామిసెస్ ని రివైజ్ చేయాలో, మెమరైజ్ చేసుకోవాలో అది నేర్చుకున్నా. ఫస్ట్ పడిపోయిన దావీదు గుడారాన్ని ఎలా కట్టారో నా కుటుంబ జీవితాన్ని దేవుడు తన మహాకృపను బట్టి LSM ద్వారా అనుదిన వాక్యాలతో అనుదిన మన్నాతో దేవుడు నా కుటుంబాన్ని కట్టారు. నా పిల్లల ఎడ్యుకేషన్ లో దేవుడు చాలా సహాయం చేశారు. ఆరోగ్య విషయం కానీ మళ్ళా జీవనోపాధి కొరకు మిరాక్యులస్ గా నాకు సహాయాన్ని చేశారు. సరిహద్దులు విశాలపరిచారు. అండ్ మోస్ట్ ఆఫ్ ఆల్ కుటుంబంలో శాంతి సమాధానాన్ని ఇచ్చారు త్రూ LSM. గాడ్ బ్లెస్ అవర్ LSM అబండెంట్లీ. నేను భార్గవి, హైదరాబాద్ నుండి. దేవుడు నన్ను ఆత్మీయ స్థితిలో ఎంతో బలపరిచాడు. 21 days ఫాస్టింగ్ నుండి ప్రేయర్ చేయడానికి కృప ఇచ్చాడు. ఆ యొక్క ప్రేయర్స్ ద్వారా నేను ఫైనాన్షియల్గా ఎంతో బ్లెస్ అయినాను. ఎన్నో బంధకాల నుంచి విడుదల పొందాను. మా ఫ్యామిలీలో కూడా రెగ్యులర్గా ఫ్యామిలీ ప్రేయర్స్ జరుగుతున్నాయి. దేవుడు నన్ను నా కుటుంబాన్ని ఎంతగానో ఆశీర్వదించాడు. సిస్టర్ జాయ్స్కి కృతజ్ఞతలు. నేను మచిలీపట్నం నుంచి మాట్లాడుతున్నానండి. 2022 ఏప్రిల్లో ఎన్నో బంధకాలతో ఫ్యామిలీ ప్రాబ్లమ్స్ తో నేను ఈ LSM లో జాయిన్ అయ్యానండి. నా ప్రతి అడుగులోనూ సిస్టర్ నా కోసం చాలా చాలా ప్రేయర్స్ చేశారండి. ఏ టైంలో కాల్ చేసినా రెస్పాండ్ అయ్యారు. పిల్లల విషయంలో ఎన్నో హీలింగ్స్ చూశాను. ఎగ్జామ్స్ లో మంచి విజయం చూశాను. నాకు చక్కని బాబునిచ్చారు. ఈ 2022లో నేను రిస్టరేషన్ చూశాను. థ్యాంక్ యూ సో మచ్ జాయ్స్ సిస్టర్. థ్యాంక్ యూ LSM. నా పేరు అమల. LSM లో జాయిన్ అయినప్పటి నుంచి ఇప్పటి వరకు చాలా బ్లెస్సింగ్స్ పొందుకున్నానండి. నాకు ఇయర్ సర్జరీ అయ్యి అది చాలా భయానికి లోనైనాను. ఆ టైంలో దేవి అక్క ద్వారా నేను LSMకు పరిచయం అయ్యాను. అదేవిధంగా కరోనా టైంలో మా హస్బెండ్ బిజినెస్ కొలాప్స్ అయినప్పుడు కూడా అక్క నా కోసం చాలా ప్రేయర్ చేయడము, మళ్ళీ బిజినెస్ రన్ అవ్వడము, మనీ రావడం ఇవన్నీ కూడా జరిగాయి మా జీవితంలో. హెల్త్ బాగలేనప్పుడు కూడా అక్క నా కోసం చాలాసార్లు ప్రేయర్ చేశారు. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ డెడికేషన్ అక్క. మీలాంటి డెడికేషన్ నాకు కూడా కావాలనేసి నేను అనుకుంటున్నాను. మా ఆత్మీయ స్థితిని ఎంతగానో మమ్మల్ని మీ LSM ద్వారా మమ్మల్ని బలపరుస్తున్నందుకు కూడా, అలాగే మా చెల్లి విషయంలో మీ ద్వారా ఆత్మ రక్షింపబడి మా చెల్లికి ఎంతో సపోర్టెడ్ గా ఉన్నందుకు కృతజ్ఞతలు తెలియజేస్తున్నాను. నేను రక్షింపబడిన కాడి నుంచి నా కుటుంబం కోసం, నా రక్త సంబంధాల కోసం ఎంతో కన్నీరు కార్చి నేను ప్రార్థన చేసుకున్నాను. అలాగే హీలింగ్ విషయంలో ఎన్నో వాక్యాలు, మాకు తెలియని విషయాలు, లోతైన విషయాలు, మర్మాలు మాకు తెలియజేస్తూ మీరు మమ్మల్ని ఇలా నడిపిస్తున్నందుకు, దేవుడు మిమ్మల్ని మాకు అనుగ్రహించినందుకు దేవుడికి నేను ఎంతో కృతజ్ఞతలై, అలాగే మీ LSM కూడా నేను థ్యాంక్స్ తెలియజేసుకుంటూ ఎంతో బ్లెస్ అయ్యామండి. బ్లెస్ అవడం ద్వారా మా పాప పుట్టిందండి. మా పాప పేరు హన్నా జోయిస్ అండి. సో ఇందుని బట్టి దేవుని మేము ఎంతగానో స్తుతిస్తున్నామండి. సో ఇందుని బట్టి మేము డానియల్ అన్నకి, జాయ్స్ అక్కకి, మా కొరకు ప్రేయర్ చేసినటువంటి LSM కుటుంబ సభ్యులందరికీ వందనాలండి. దిస్ ఇస్ సుప్రియ జాయినింగ్ ఫ్రమ్ కాలిఫోర్నియా. నా లైఫ్ ని వర్డ్ మీద, ప్రేయర్ మీద ఎలా బిల్డ్ చేసుకోవాలని నేర్చుకున్నాను. ప్రేయర్ చేంజెస్ థింగ్స్ అనేది నేను విన్నాను. LSM లో జాయిన్ అయ్యాక ఎక్స్పీరియన్స్ అయ్యాను. సో ఐఎమ్ సో థ్యాంక్ఫుల్ ఫర్ జాయ్స్ అక్క హెల్పింగ్ మీ టు గ్రో ఇన్ దట్ ఎక్స్పీరియన్స్ ఈచ్ అండ్ ఎవ్రీ డే. నేనే కాదు, మా మదర్ కూడా
స్పిరిచువల్ గా, ప్రేయర్ గా చాలా బిల్డ్ చేసుకున్నారు. సో వీఆర్ సో థ్యాంక్ఫుల్ యాజ్ ఎ ఫ్యామిలీ ఫర్ దిస్ మినిస్ట్రీ అండ్ గాడ్ బ్లెస్ దిస్ మినిస్ట్రీ. నేను భీమవరం నుంచి మాట్లాడుతున్నాను. నా జీవితంలో ఎన్నో అద్భుతాలు చూసాను. ఫిజికల్ గా, ఎమోషనల్ గా అండ్ స్పిరిచువల్ గా నేను చాలా అభివృద్ధి పొందాను. జాయ్స్ అక్క తన యొక్క వాక్యంలో ఒకసారి వర్డ్ రిలీజ్ చేశారు. ఆ వర్డ్ ఏంటంటే, ఎవరి కోసం అయితే మీరు డెలివరెన్స్ కోసం ప్రార్థన చేస్తున్నారు వాళ్ళ కొరకు మీరు దిగులు పడద్దు. వారి చేతికి దేవుడు ఒక బ్రేస్లెట్ పెట్టారు. ఆ బ్రేస్లెట్ ఈస్ ఫుల్ ఆఫ్ జీసస్ బ్లడ్ అని. బ్రేస్లెట్ తో దేవుడు ఏ లోతుల్లో ఉన్నా వాళ్ళని పైకి తీసుకొచ్చి వాళ్ళని డెలివర్ చేస్తారని జాయ్స్ అక్క చెప్పారు. ఆ వర్డ్ ని నేను బలంగా నమ్మాను. అండ్ ఆల్సో ఐఎమ్ సీయింగ్ ద ఫుల్ఫిల్మెంట్ ఆఫ్ దట్ వర్డ్ ఇన్ మై లైఫ్. ఐఎమ్ సో గ్రేట్ఫుల్ అండ్ థ్యాంక్ఫుల్ టు జాయ్స్ అక్క. దుఃఖంలో ఉన్న సమయంలో నా స్నేహితురాలు సువర్చల ద్వారా LSM పరిచయం, 2022లో యేసుక్రీస్తు చేసిన మేలులు, నా కుమారుడు 10th క్లాస్ పాస్ అవడం, పాలిటెక్నికల్ సీట్ రావడం, అలాగే డెమానిక్ స్పిరిట్ తో దేవుని విడుదల, నా కుమార్తె ఫస్ట్ ఇయర్ రిజల్ట్ రావడం, అన్నిటికన్నా ముఖ్యంగా దేవుడు ఆమెకు పశ్చాత్తాపం అనుగ్రహించడం, నా యొక్క ఉద్యోగంలో MUO లంచం తీసుకోకుండా దేవుడు చేయవడం, నేను గాజువాక నుంచి జాయిన్ అవుతున్నాను. Praise the Lord, everyone. My name is Sharat. I am reaching out to you from Connecticut, United States. I'm sitting in this restaurant. I'm here to testify what God did for me in 2022. 2020 and 2021 were probably the worst years in terms of business, in terms of staffing, in terms of, a lot of things. But 2022 turned out to be the greatest year, a year of turnaround, restoration, both for me personally and also for my business. Sister Joyce, I just want to take some time and I want to personally thank you for spending so much time in prayer with me, especially for my business, for my family. And I just want to give all the glory to God. Thank you. నా లైఫ్లో ఈ ఇయర్లో చాలా విషయాలు దేవుడు రీస్టోర్ చేశాడు. ఆ ఇయర్ స్టార్టింగ్లో అయితే ఓవర్సీస్లో ఉండడం జరిగింది. క్వారంటైన్ ఆ టైంలో ఉన్నప్పుడు, ఫ్యామిలీ ఇక్కడ ఉన్నప్పుడు సిస్టర్ జాయ్స్ అండ్ డానీ గారు ఇంటికి వెళ్ళి ఫ్యామిలీ గురించి కొద్దిగా కేర్ తీసుకోవడం జరిగింది. అదేవిధంగా కోవిడ్ ఈ సంవత్సరంలో మా ఫ్యామిలీలో అందరికీ కోవిడ్ వచ్చే టైంలో సిస్టర్ జాయ్స్, బ్రదర్ డానీ, నేను లేనప్పుడు కూడా ఈ LSM ద్వారా ఫ్యామిలీ కూడా చాలా ఆశీర్వదించబడింది. ఈ ఇయర్లో చాలా మోస్ట్ హ్యాపీయెస్ట్ థింగ్ ఏంటంటే, పెద్దబ్బాయి ఇంత మంచి మినిస్ట్రీలో చిన్న నుంచి మా అబ్బాయి ఎరగడం చాలా హ్యాపీయెస్ట్. ఏంటంటే November 1st ఇక్కడ బాప్తిజం తీసుకోవడం జరిగింది. చాలా రీస్టోర్ అవుతూ వస్తున్నాయి అనమాట. ముఖ్యంగా ఆ ఫ్యామిలీ, మా వైఫ్ హెల్త్ చూసినప్పుడు అంతా ఎంత జాయ్ ఉంటుంటే, January 1 చూసినప్పుడు, ఇప్పుడు చూసినప్పుడు ఎలా ఉంది ప్రభా అని దేవుని స్తుతించాను. ఇదంతటికీ కూడా బ్యాక్గ్రౌండ్ చూసుకుంటే సిస్టర్ జాయ్స్ ఒక్కొక్క టెస్టిమనీని తీసుకొని దేవుడు ఇట్లా రెస్టోర్డ్ అని సీల్ చేసి పక్కన పెడుతున్నట్లుగా ఐ సీ దట్ పిక్చర్. రెస్టోర్డ్, హీల్డ్, ప్రిజర్వ్, ప్రొటెక్టెడ్, ప్రొవైడెడ్. హల్లెలూయా. దేవుడు ఆయన బెంచ్ మీద ఇట్లా ముద్ర వేసి సీల్ చేసి పక్కన పెడుతున్నట్లుగా బ్యూటిఫుల్గా
దేవుడు మన జీవితాలలో ఎన్నో అద్భుత కార్యాలు చేశాడు. My dear brothers and sisters, we overcome the evil one by the blood of the Lamb, our testimony, and by our commitment. I pray and seal all these testimonies for the glory of God, and may God do it again and again, again and again in your life in Jesus' name. God bless you.